আসসালামু আলাইকুম, friend, follower, viewers, ভাই বন্ধু অক্কল, কেন আছন বেগ্গুন? এই যে সামনে এক্কান মসজিদ দেইক্তা লাইগ্গন, এই মসজিদটান অইলদে বউত পুরাতন নামকরা এক্কান মসজিদ। সাতকানিয়া বোয়ালিয়া ফারা ফইরগে, বোয়ালিয়া ফারা মাঝের মসজিদ হয়। বউত পুরাতন নামকরা এক্কান মসজিদ, মাঝের মসজিদ। আগে তো একেবারে ছোঁটো টিনের আছিল, বউত আগে। এহন মাশাআল্লাহ আগত্তুন বউত সুন্দর অইয়ে, মিনারগো অনেক উঁচু। তো হালিয়া বাড়িত গেলাম, মাঝের মসজিদের পাশে আঁর বোন উগ্গা আছে, ওর বাসাত গেলাম। তহন হঠাৎ মসজিদের হতা মনত ফইল্লো, আঁই হইদ্দে উগ্গা ভিডিও লই। তারপর সাতকানিয়া কলেজর ভিডিও লইলাম, কলেজর ভিডিও দিয়ুম। মাঝের মসজিদ হারা হারা চিনন অথবা হারা হারা নাম উইন্নন ন দেহন, কমেন্টত জানন। আর মাঝের মসজিদের আশেপাশে হারা হারা আঁর ফলোয়ার আছন, ইতারাও জানাইবেন। আর ভিডিও শেয়ার গরি দন, যারা ন দেহে, ইতারা যাতে দেহে। মাঝের মসজিদত মানুষে বহুত কিছু মানত গইত্তে, এহন তো কি অবস্থা হই ন ফারি, আঁরা বাড়িত ন থাকি দে, ছাগল, গরু প্রতি সপ্তাতে আইস্তো শুক্রবারে। আর মাশাআল্লাহ প্রচুর টিঁয়া পয়সা দিতো মাইনষে। এহন মসজিদর টিঁয়া দঅন যায় আসলে, ওই মাজারর টিঁয়া দঅন ঠিক নয়, দরহা মাজারত। কারণ মসজিদর তো উন্নয়নমূলক হাজ, মসজিদ বড় গরিত ফারের, মসজিদ উঁচু গরিত ফারের, আশেপাশে জাগা লই হবরস্থান দিত ফারের। মাজারর নিজে তো কিছু নাই, একজন ধার্মিক ভালো ব্যক্তি শুয়ে আছে এতটুকুই। তো বন্ধুরা, অনরা চঅন, কেন লাগে একটু কমেন্টত জানাইয়ন, ভালো লাগলে একটু লাইক শেয়ার দিয়ন।